พนา วัดดอยสบฟางเสียดฟ้า อยากหาผู้ใดกลายกล้ำ พระเณรผู้น้อยตามรอยแห่งพุทธพระธรรม หลวงพ่อเจ้าคุณหนุนนำ ให้ความรู้ศรีวิไล ดังแสงเรืองรองลอยท่องนภา พระธาตุสบฟางลอยฟ้า ส่องแสงเมตตาพาใกล้ พระใบฎีกา ถาวรอวยพรสอนใจ ศรัทธาพึ่งพารักใคร่ เติมไฟให้พระเทียมทัน พระอยู่ดอยดุจแสงหิ่งห้อยกลางป่า ขจัดความมืดนานา สร้างเสริมปัญญาคงมั่น ศรัทธาหน้าที่พร้อมพลีสุขสารพัน พระศาสดายึดมั่น ความใฝ่ฝันนั้นคือผู้ให้ จากแสงเลือนลางระหว่างยอดดอย เริ่มส่องประกายใหญ่น้อย ความรู้พระธรรมยิ่งใหญ่ แต่พระผู้น้อยยังคอยญาติโยมทั่วไทย เยือนฝางแม่อายครั้งใด แวะไหว้พระธาตุคู่ดอย พระอยู่ดอยดุจแสงหิ่งห้อยกลางป่า ขจัดความมืดนานา สร้างเสริมปัญญาคงมั่น ศรัทธาหน้าที่พร้อมพลีสุขสารพัน พระศาสดายึดมั่น ความใฝ่ฝันนั้นคือผู้ให้ จากแสงเลือนลางระหว่างยอดดอย เริ่มส่องประกายใหญ่น้อย ความรู้พระธรรมยิ่งใหญ่ แต่พระผู้น้อยยังคอยญาติโยมทั่วไทย เยือนฝางแม่อายครั้งใด แวะไหว้พระธาตุคู่ดอย อะยัง วุจจะติ สิริวิชยาจะนะ จะ มหาเถโร สัพพะลาโภ นิรันตะรัง ตะมะหัง สังฆัง ศิระสา นะมามิ ขอนอบน้อมแด่พระรัตนตรัย ถวายความเคารพต้านเจ้าครูบาสิริวิชยาจะนะ ขอกราบถวายความเคารพพระเถรานุเถระ ครูบาสังฆเจ้าตังหลายจุ๊ต๋นจุ๊องค์ เจริญสุขเจริญธรรม จงบังเกิดมีแก่สาธุชนพุทธบริษัทตังหลาย ตี้ได้สดับฮับฟังธรรมะตางสถานีวิทยุวัดฝายหิน มหาวิทยาลัยเจียงใหม่ ในคลื่น 104.50 เมกะเฮิรตซ์ วันนี้เป๋นวันพุธตี้ 9 พฤศจิกายน พุทธศักราช 2565 ก็ได้มีโอกาสมาปะมาปบกั๋นกับป้อแม่ศรัทธาสาธุชนตังหลาย เมื่อค่ำยามเย็นในวันนี้ ในรายก๋านเสียงธรรม วัดสรีโสดาพระอารามหลวง โดยอาตมาภาพต้านพระครูปัญญาสังฆการ ผู้จ้วยเจ้าอาวาสวัดสรีโสดาพระอารามหลวง เป๋นผู้ได้มาดำเนินรายก๋านในเมื่อค่ำยามเย็นวันนี้ ศรัทธาสาธุชนตังหลาย วันนี้เป๋นวันสำคัญในประวัติศาสตร์ ตี้ต้านตังหลายได้สดับฮับฟังก๋านถ่ายทอดสดในช่วงเจ๊าตรู่ ในวันนี้ก็คือวันตี้ได้ทำบุญครบรอบวันปฐมฤกษ์ลงจอบแรก ก๋านสร้างตางขึ้นดอยสุเตพ ตี้ครูบาเจ้าสรีวิจัยได้มาเป๋นประธาน นำพุทธศาสนิกชนตังหลายได้สร้างตางขึ้นดอยสุเตพ ในช่วงเจ๊า ตางคณะสงฆ์วัดศรีโสดาในเมตตาธรรมพระเดชพระคุณหลวงป้อพระเทพโกศล เจ้าอาวาสวัดศรีโสดา ตี้ปรึกษาเจ้าคณะภาค 7 ได้เป๋นเก๊าเป๋นกัณฑ์มอบหมายหื้อคณะสงฆ์ได้ร่วมกับก๋องทุนน้อมรำลึกครูบาเจ้าสรีวิจัย ศรัทธาบ้านน้ำตกห้วยแก้ว มูลนิธิครูบาศรีวิจัย เทศบาลตำบลสุเตพ กำนันผู้ใหญ่บ้านตำบลสุเตพ ศรัทธาสาธุชนตังหลาย ได้จัดงานถวายมุทิตารำลึก ถวายแด่ครูบาเจ้าสรีวิจัย ก็ได้รับเมตตาธรรมจากสถานีวิทยุวัดฝายหิน มหาวิทยาลัยเจียงใหม่ ต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ได้นำเอารถยนต์ เครื่องมืออุปกรณ์ก๋านถ่ายทอดสด ไลฟ์สดทีวีออนไลน์วัดฝายหิน ไลฟ์สดหื้อป้อแม่ศรัทธา ปี้น้องต้านตังหลายได้หันภาพ ได้ฮับฟังเสียงธรรมของก๋านทำบุญในวันนี้ บ่เต้าแต่นั้นก็ขอกราบขอบพระคุณไปยังต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ก็ได้ถวายเวลาของสถานีคลื่นสีขาวเพื่อชาวประชาของวัดปากตางเจริญ ตี้อำเภอดอยหล่อ ได้ถวายเวลาหื้อกับครูบาเจ้าสรีวิจัย ตลอดเถิงเจ้าของรายก๋านทุกท่านตี้อยู่ในช่วงเจ๊า ตั้งแต่ตี 5 มาเถิงใก้เวลา 9 โมงในช่วงเจ๊า ได้น้อมเป๋นสังฆบูชาต่อครูบาเจ้าสรีวิจัย ในเครือข่ายของคลื่นสีขาวนั้น ต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ได้แจ้งว่าประมาณ 10 สถานีของคลื่นสีขาว เปิ้นได้น้อมถวายเป๋นก๋านปู๋จาครูบาเจ้าสรีวิจัย ในเวลาทำบุญในช่วงเจ๊าวันนี้ กระผมอาตมาภาพก็ขอกราบขอบพระคุณครูบาสังฆเจ้าตังหลาย โดยเฉพาะเจ้าของสถานีแม่ข่ายหลวงก็คือ 104.50 แล้วก็คลื่นสีขาวเพื่อชาวประชา และเวลาของญาติโยมตี้ได้ออกอากาศในช่วงเจ๊า 2-3 ชั่วโมง หื้อกับครูบาเจ้าศรีวิชัย ก็ขอบุญกุศลในก๋านทำบุญในวันนี้ จงได้ประมวลถวายและก็มอบหื้อแก่เจ้าของสถานีและเจ้าของรายก๋าน ชั่วโมงเวลาในช่วงเจ๊า ในต๋อนตี้ได้ถวายก๋านทำบุญปฐมฤกษ์จอบแรกสร้างตางขึ้นดอยสุเตพ ในงานข่วงอนุสาวรีย์ครูบาเจ้าศรีวิชัย ในวันพุธตี้ 9 พฤศจิกายน เดือนยี่เหนือลง 1 ค่ำในวันนี้ ก็ขอโอกาสนี้ใจ๊เป๋นกระบอกเสียงแตนมือ 10 นิ้ว และอนุโมทนากับฆราวาสญาติโยมตี้เปิ้นเป๋นเจ้าของรายก๋านตวย ก็ขอบุญบารมีครูบาเจ้าได้ปกปักรักษาต้านผู้ฟังตวย ได้อยู่เย็นเป๋นสุข เฮาได้ทำบุญกิ๋นตานถวายกับครูบาเจ้า บางท่านบ่สามารถตี้จะมาร่วมงานได้ ก็ถือโอกาสนี้ดูตางก๋านถ่ายทอดไลฟ์สดทีวีออนไลน์ของวัด ฝายหินเป๋นแม่ข่ายใหญ่ แม่ข่ายหลวง หื้อต้านได้ฮับชม ปี้น้องคนเมืองเหนือเฮาไปอยู่ต่างจังหวัด ต่างบ้านต่างเมือง ไปทั่วโลกก็สามารถมาผ่อมากอยในก๋านถ่ายทอดสดทีวีออนไลน์วัดฝายหิน ตลอดเถิงคลื่นต่างๆ ก็ขอครูบาเจ้าศรีวิชัยได้ปกปักรักษา ได้ประกอบไปด้วยอายุ วรรณะ สุขะ พละ กั๋นทุกท่านทุกคน ทุกสถานี ทุกคลื่นรายก๋านมา ณ โอกาสนี้เน่อ ญาติโยมตังหลาย วันนี้เป๋นวันหวนรำลึก 88 ปี๋ตี้ต้านครูบาเจ้าศรีวิชัยได้มานั่งหนักในก๋านสร้างตางขึ้นดอยสุเตพ ตี้ข่วงอนุสาวรีย์ครูบาเจ้าศรีวิชัย วัดศรีโสดา พระอารามหลวง ก็มีต้านผู้ว่าราชก๋านจังหวัดเจียงใหม่ ได้เป๋นประธานฝ่ายฆราวาส ต้านนิรัตน์ พงษ์สิทธิถาวร และต้านปลัดอาวุโส ตลอดเถิงหน่วยงานราชก๋านต่างๆ พ่อค้าประชาชนมาร่วมบุญในช่วงเจ๊า ในส่วนของฝ่ายสงฆ์นั้น มีพระเดชพระคุณพระธรรมเสนาบดีหลวงป้อวัดพระธาตุเจ้าดอยสุเตพ รองเจ้าคณะภาค 7 เป๋นประธานฝ่ายสงฆ์ พระเดชพระคุณพระเทพสิงหวราจารย์ รองเจ้าคณะจังหวัดเจียงใหม่ วัดพระสิงห์วรมหาวิหาร พระเดชพระคุณพระภาวนาธรรมาภิรัตน์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ วัดตะโปธารามลำเปิง พระเดชพระคุณหลวงป้อต้านพระครูโฆษิตปริยัตยาภรณ์ เจ้าคณะตำบลสุเตพ เขต 1 ต้านอาจ๋ารย์พระครูมนูญกิจจานุกิจ ผู้ช่วยเจ้าอาวาสวัดศรีโสดา ปฏิบัติหน้าตี้แทนหลวงป้อพระเทพโกศล เจ้าอาวาสวัดศรีโสดา ต้านอาจ๋ารย์พระครูวิสิทธิ์ศิลาภรณ์ เจ้าคณะตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ รายก๋านมรดกธรรมกำเมืองในช่วงเจ๊า หลวงป้อพระอธิก๋านบุญเป็ง ปิยธัมโม วัดใหม่ห้วยทราย ต้านพระครูสมุห์บุญเลิศ ชยวังโส เจ้าอาวาสวัดอุโมงค์สวนพุทธธรรม วัดช่างทอง วัดเจ็ดยอด มาเป๋นตั๋วแทนหลวงป้อพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ วัดโชติกุลสุวรรณาราม ก็มีจ๋ำนวน 15 ต๋นตี้ได้อาราธนา ได้มาโปรดเมตต๋า รวมเถิงคณะสงฆ์วัดศรีโสดาพระอารามหลวงนั้น ได้อาราธนาฮับบิณฑบาต ต้านผู้ว่าราชก๋านจังหวัดเจียงใหม่มาเป๋นประธาน จ๋ำนวน 219 ต๋น ในเจ๊าวันนี้ ก็ได้สำเร็จเสร็จสิ้นไป ดำเนินก๋านโดยคณะพระภิกษุสามเณรวัดศรีโสดาในเมตตาธรรมหลวงป้อพระเทพโกศล ศรัทธาสาธุชนบ้านน้ำตกห้วยแก้ว สาธุชนพุทธบริษัทตังหลาย ก๋องทุนน้อมรำลึก เป๋นก๋องทุนก๋ำลังปัจจัยในก๋านจัดก๋านจัดงาน เทศบาลตำบลสุเตพ ก๋ำนันผู้ใหญ่บ้านตำบลสุเตพ ศรัทธาประชาชน 15 หมู่บ้านในตำบลสุเตพ แล้วก็พุทธศาสนิกชนตังหลาย ก็ถือว่าได้มาถวายเป๋นก๋านปู๋จารำลึกในครูบาเจ้าศรีวิชัย วันนี้พระเดชพระคุณหลวงป้อพระธรรมเสนาบดีได้หื้อธรรมโอวาท ในก๋านเทิดทูนเกียรติคุณครูบาเจ้าศรีวิชัย ตี้ได้มาเป๋นประธานปฐมฤกษ์จอบแรก สร้างตางขึ้นดอยสุเตพ นอกจากนั้นแล้วก็ได้มีก๋านสักการะ เป๋นราชสักการะต้านพลตรีเจ้าแก้วนวรัตน์ เจ้าผู้ครองนครเจียงใหม่ ตลอดเถิงได้อธิษฐานปู๋จาเถิงผู้ตี้ได้ร่วมงาน มีเจ้านายฝ่ายเหนือ มีคุณหลวงศรีประกาศ ศรัทธาพ่อค้าประชาชนตี้ได้ร่วมงานกับครูบาเจ้าศรีวิชัยในอดีต ส่วนต้านครูบาเจ้าสรีวิชัยนั้น เป๋นเก๊าเป๋นกั๋นในก๋านนำในด้านจิตใจ๋ หื้อมหาชนตังหลายตี้เคารพสักการะได้หลั่งไหลกั๋นมา ได้ทำก๋านสร้างตางขึ้นดอยสุเตพได้สำเร็จเสร็จสิ้นไป ต้านครูบาเทิม ครูบาโสภา อดีตเจ้าอาวาสวัดพระธาตุเจ้าดอยสุเตพ ก็ได้สักการะปู๋จา ตลอดเถิงพิธีอัญเจิญจตุรเตวาอาฮักษ์เต๊าตังสี่ ได้มาปะตาโมทนาร่วมรักษาภิบาลก๋านงานต๋ามความเคารพของจาวล้านนาไทยของเฮา เพราะฉะนั้นวันนี้เฮาต้านตังหลายก็ได้แสดงออกเถิงคุณงามความดีตี้ครูบาเจ้าศีลธรรม ครูบาเจ้าสรีวิชัย ได้สร้างตางขึ้นดอยสุเตพ ใจ๊เวลา 5 เดือนกับ 22 วัน ได้เปิดถนนในวันตี้ 30 เมษายน 2478 และก็ได้จื้อว่าถนนศรีวิชัยมาจ๋นเถิงปัจจุบันนี้ เพื่อหื้อก๋านเทิดทูนต่อครูบาเจ้าสรีวิชัย วันนี้ธรรมโอวาท พระเดชพระคุณหลวงป้อพระธรรมเสนาบดี ได้หื้อกับมหาชนตังหลาย ก็เป๋นตี้ละเมาเอาใจ๋ หลวงป้อพระธรรมเสนาบดีก็เมตต๋ามางานนี้ตลอด ด้วยวัดพระธาตุเจ้าดอยสุเตพ วัดสรีโสดา ครูบาเจ้าสรีวิชัย มีความเกี่ยวพันผูกพันกั๋น เนื่องด้วยตางขึ้นดอยสุเตพแห่งนี้ วัดสรีโสดาเกิดขึ้นก็เพราะเป๋นตี้นั่งนักของครูบาเจ้า ได้ฮับตานจากมหาชนตังหลายเป๋นก๋องอำนวยก๋าน ตี้หื้อมหาชนได้มาถวายปัจจัย ถวายเครื่องกิ๋นเครื่องใจ๊อุปกรณ์ ก๋านสร้างตางขึ้นดอยสุเตพ ณ ข่วงวัดสรีโสดา นี่เป๋นม่อนดอยน้อยๆ ตี้ครูบาเจ้าได้นั่งนัก ต้อนฮับประชาชน และได้แบ่งก๋านแบ่งงานแบ่งของกิ๋นของใจ๊ขึ้นไปต๋ามจุดต่างๆ ครูบาเจ้าเทิมอยู่ดอยสุเตพดูแลลงมา ครูบาเจ้าศีลธรรมสรีวิชัยดูแลตั้งแต่อนุสาวรีย์วัดสรีโสดานี้ขึ้นไป ก็แบ่งกั๋นหื้อมหาชนพระสงฆ์สามเณรเจ้าตี้มาจ้วยงานได้ฉันได้บริโภค ฮับเอาของตานต่างๆ นานา เพราะฉะนั้นวัดสรีโสดาก็เป๋นก๋องอำนวยก๋าน ฮับทุกสิ่งทุกอย่าง เป๋นคลังพัสดุ ก๋านสร้างตางเป๋นคลังอาหาร เป๋นคลังธนาคาร ปัจจัยเงินทองต่างๆ ก็อยู่ตี้ข่วงแก้วอารามวัดสรีโสดา อนุสาวรีย์ครูบาเจ้าศีลธรรมสถานที่นี้ เพราะฉะนั้นวันนี้อาตมาภาพในนามของคณะสงฆ์วัดศรีโสดาในร่มบารมีธรรมหลวงพ่อพระเทพโกศล ก็ขออนุโมทนากับสาธุชนตังหลาย และในบารมีธรรมของพระเดชพระคุณพระธรรมเสนาบดีประธานสงฆ์ในพิธีทำบุญปฐมฤกษ์จอบแรกสร้างตางขึ้นดอยสุเตพวันนี้ บารมีธรรมของคณะสงฆ์ตังปวง จงได้อภิบาลหื้อกับญาติโยม อันมีต้านผู้ว่าราชการจังหวัดเจียงใหม่ ต้านนิรัตน์ พงษ์สิทธิถาวร ตลอดเถิงหน่วยงานราชการ พ่อค้าประชาชน ทุกท่านทุกคน และต้านคนฟังตังหลาย ตี้ได้ฮับฟังทุกสถานีของคลื่นวัดฝายหิน วัดฝายหิน ตำบลสุเตพ ในคลื่น 104.50 เมกะเฮิรตซ์ คลื่นสีขาวเพื่อชาวประชาของอาจ๋ารย์พระครูอภิวัฒนวิกรม และเครือข่ายแหม 10 สถานี ไปทุกหนทุกแห่ง ปี้น้องคนฟังทั่วโลก จงประสบความสุขสวัสดี บุญบารมีครูบาเจ้าสรีวิชัย จุ่งได้ปกปักรักษา หื้อได้อยู่เย็นเป๋นสุข ปี๋หน้าฟ้าใหม่ ในก๋านปฐมฤกษ์จอบแรก ก๋านสร้างตางขึ้นดอยสุเตพก็จะมาปะปบกั๋น ในก๋านจัดงานก็จะจัดในช่วงวันป ปฐมฤกษ์จอบแรกวันตี้ 9 พฤศจิกายน วันตี้ 11 มิถุนายน วันครบรอบวันคล้ายวันเกิด ประเวณีสรงน้ำดำหัวปี๋ใหม่ล้านนาไทย และก็วันขึ้นปี๋ใหม่สากล ก็เป๋นสถานตี้ต้อนฮับของวัดสะหลีโสดา พระอารามหลวง วันนี้ขอบุญบารมีครูบาเจ้าสะหลีวิจัยได้ปกปักรักษาทุกท่านทุกคน สะหลีวิจัยยาครูบาเถระ นับว่าเป๋นพระศีละหมดใส ขอคุณต้านเต๊าเข้าสถิตใจ๋ หื้อมีดวงไทยใจ๋งามหลิ่งลู่ มุ่งตางกุศลหมู่คนจุผู้ ต๋ามแน่งแนวครูบาทไท้ ลวดขอปอนงาม ต๋ามจักอ้างไว้ ผญาติจะได้เวียนปี ชัยยาชนะพละสุขี มีโจคใจ๋ดีเหมือนกั๋นถ้วนหน้า จงมีแก่ศรัทธาสาธุชนทุกท่านทุกคน ในนามของคณะสงฆ์วัดศรีโสดา คณะผู้ดำเนินการ ก็ขออนุโมทนามา ณ โอกาสนี้ตวยเน่อ ศรัทธาญาติโยม ตะวานี้เป๋นวันเดือนยี่เป็ง เป๋นวันตี้เฮาต้านตังหลายได้ประกอบก๋านทำบุญกุศลต๋ามประเพณีจาวล้านนาไทย ได้มีก๋านฟังธรรมมหาจาติ ตั้งธรรมหลวงของวัดโลกโมลีตลอดวันตี้ 8 ตี้ 9 แล้วก็ได้ตานธรรมอานิสงส์ประทีปโคมไฟต่างๆ นานา วันนี้อาตมาภาพก็จะขอถือโอกาสเอาธรรมอานิสงส์ผางประทีปได้มาลบใต้ หื้อต้านสาธุชนได้สดับฮับฟังในห้วงบรรยากาศของประเวณีเดือนยี่เป็งแถมครั้งนึ่ง เพื่อเป๋นก๋านปู๋จาต่อพระรัตนตรัย บางต้านอาจจะไปภาระก๋านงานบ่ได้สดับฮับฟัง ก็จะขอถือโอกาสนี้ อัญเจิญรสธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เป๋นวรรณกรรมปื๊นบ้านล้านนา เอามาปั๋นมาฝากปี้น้องในก๋านเฉลิมฉลองเดือนยี่เป็ง วันนี้เป๋นวันกระทง ลอยกระทงปู๋จาผางประทีป เป๋นวันสุดท้ายแล้ว เป๋นวันกระทงหลวงกระทงใหญ่ ปู๋จาผางประทีปโคมไฟตวย ก็จะขอถือโอกาสนี้ เอาพระธรรมเตสนามาปั๋นฝากปี้น้องต้านคนฟังในรายก๋านเสียงธรรมวัดสะหลีโสดาเนาะ อิมินา สักกาเรนะ ตัง พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ตัง ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ ตัง สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ ต่อไปจะได้ฟังพระธรรมเตสนาอานิสงส์ผางประทีป ประเวณีปู๋จาสักการะในเดือนยี่เหนือ หื้อกับต้านคนฟังตังหลายไว้ ณ โอกาสนี้ สมเด็จเลยพระกาต๋นฉลาด เสด็จขึ้นธรรมาสน์แก้วและจองคำ ไหว้หลังอาบเอิงดี มีรัศมีงามอยู่ย้อยแย้ม ส่องไฟแก้มเผียบผิวคำ ผู้ข้าขอระบำธรรม จิ่มพระอยู่จองจอง ขอพระข้าอย่าเข่งขาม ขอเตสนาธรรมเตสน์ ปองฮู้แจ้งเจตใจ๋จง ตะวันลงต่ำค่ำไปแล้ว สุริยะมาลับเลื่อม เขาแก้วยอดยุกันธร ยอประนมกรก้มก่ายเกล้า ขออาราธนา สาธุเจ้า เตสน์เตสนาธรรม อนุกัมปิมัง ปัจจัง อาราธนัง กะโรมา นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะถะโข ภะคะวะ สัมมาทิวัตตัง สัพพัญญุตะญาโณ หุตวา โลกานุกังเหตวา โลกัง สะเทวะกัง ปะวะลัง สะมานะวัง ทาเปสิ อันทา ในกาละเมื่อนั้น ภะคะวา อันว่าพระพุทธเจ้าแห่งเรา ก็ได้เถิงยังพระสัพพัญญูตัญญาณเป๋นครูแล้ว เปื้อจักอนุกรหะแก่คนและสัตว์โลก ญิงจายตังหลาย กับตังเตวโลก พระพุทธเจ้าก็อยู่ในเมืองสาวัตถีเสี้ยง 7 ปี๋ พระก็กระตำยมกะปาฏิหาริย์ แตบเก๊าไม้ม่วงอันมีจิ่มใก้ประตู๋เวียงสาวัตถี พระก็เปล่งออกยังรัศมีหกประก๋าน ดูรุ่งเรืองงาม ใสสะอาดด้วยเตจะอำนาจแห่งพระพุทธเจ้า พระก็แผ่ไปถลาบเถิงอากาศก๋างหาวทั่วหมื่นโลกจักรวาลตังมวล ถลาบต่อเต้าเถิงพรหมโลก ก็มีเมื่อนั้นแลนา ส่วนอันว่าเตวตาตังหลายและคนตังหลาย ก็ฮู้ฤทธีแห่งพระพุทธเจ้าอันมากระตำยมกะปาฏิหาริย์ดังอั้น เขาก็ปากั๋นสักการะปู๋จาไหว้นบคบยำพระพุทธเจ้า แล้วก็ปากั๋นมานั่งฟังธรรมเตสนาแห่งพระพุทธเจ้าตังเจ็ดกัมภีร์ มีอภิธรรมาสังคินีเป๋นต้น ก็มีนั้นแล เตวมนุสสานัง อันว่าคนและเตวดาตังหลาย ลางพ่องก็ได้เถิงโสตา ลางพ่องก็ได้เถิงสกิทาคา ลางพ่องก็ได้เถิงยังอรหันตา ต๋ามบุญสมภารแห่งเขาก็มีวันนั้นแล ภะคะวา อันว่าสัพพัญญูพระพุทธเจ้า กันสำแดงยมกะแก่ กันได้สำแดงยมกะปาฏิหาริยาแก่คนและเตวดาตังหลาย ก็เสด็จลีลา ขึ้นไปสามบาทย่างตังตี๋น ก็เสด็จไปเถิงเมืองตาวติงสาเตวโลก ก็มีบัดเดียวนั้นแล ยามนั้นอันว่าฝูงหมู่เตวดาตังมวลอันอยู่ในหมื่นโลกธาตุจักรวาลตังมวลก็ปากั๋นขึ้นไปประสุมจุมนุมพร้อมกั๋นแล้ว ส่วนอันว่าพระพุทธเจ้าก็เสด็จนั่งอยู่แตบเก๊าไม้ปริกชาติ ตรัสส่องหน้านางสลีมายาเตวีต๋นเป๋นแม่แล้ว พระพุทธเจ้าก็นั่งอยู่เตสนาอภิธรรมา สังกินีตังเจ็ดกัมภีร์แก่เตวบุตรเตวดาตังหลาย อันมีเตวดาต๋นนึ่งจื้อว่าสลีมหามายาเตวี เป๋นเก๊าเป๋นประธาน อันนับประมาณได้แสนโกฏิต๋น ก็มีวันนั้นแลนา สัตถา อันว่าสัพพัญญูพระพุทธเจ้าก็สำแดงอภิธรรมาเจ็ดกัมภีร์แล้ว ก็ลุกจากตี้นั้นแล้ว ก็สั่งอำลายังพญาอินตา พญาอินตาปฏิทิราชต๋นเป๋นใหญ่แก่เตวดาตังหลายว่าดังนี้ อันว่าเฮาก็จักไปสู่จุมปูลุ่มใต้ปู๊นก่อนแล สังโฆ สาธุภันเตติ สัมปติชชาติ อัฏฐะ ในกาละยามนั้น ส่วนอันว่าพญาอินตาก็ไหว้สาว่า ภันเต ภะคะวา ข้าแต่พระพุทธเจ้า สาธุดีนักแล ว่าอั้นแล้ว พญาอินตาต๋นผ่องแผ้ว ก็บังคับยังวิสุกรรมเตวปุตตาว่า ดูราเวสุกรรมเตวบุตร ตวงอันว่าต้านเจ้าจุ่งแถลงก๋ายหื้อเป๋น คันไดหื้อแก่พระพุทธเจ้า ต๋นจักเสด็จลงไปสู่จุมปูเมืองมนุษย์รีบปันแด่เต๊อะ ว่าอั้น ส่วนอันว่าวิสุกรรมเตวบุตรก็แถลงก๋ายบันไดสามอัน หัวคันไดตังสามนั้นก๋ายยังเขาสิเนรุราช แล้วก็ไว้ยังตี๋นคันไดลงไปสู่เมืองสังกัสสนคร ก็มีวันนั้นแล โสปาโนมะโสปา อันว่าคันไดสามคันอันนั้น ริษนาด้วยฝูงไดอัญจะ เอกังโสปานัง คันไดอันนึ่งแล้วด้วยแก้วเจ็ดจ๋ำปวก ไว้ต้ามก๋างอันนึ่งแล้วด้วยคำ ไว้วางก้ำขวาอันนึ่งแล้วด้วยเงิน เอาไว้ปังก้ำซ้ายแล สถานว่าสัพพัญญูพระพุทธเจ้าก็เสด็จลงมา จัตตวาติงสา เตวา สวรรคา เตวโลก ด้วยคันไดแก้วเจ็ดจ๋ำปวกนั้นแล อันว่าหมู่พราหมณ์ตังหลาย ก็มาต๋ามก๋างกัง ก็มาก๋างกังยังสัตตะบังบน ลางพ่องก็มาถือยังจ้อและตุง นำมาก่อนหน้าและส่องถลาบข้างตางแห่งพระพุทธเจ้าแล ส่วนว่าเตวดาตังหลาย ลางพ่องก็ตบมือดีดปิณคำนำก่อนหน้า ส่วนพญาอินตาเจ้าฟ้า พร้อมกับตังหมู่เตปกัญญาตังหลาย ก็ลงมาเป๋นปริวาร ลางพ่องก็ถือเอาบาตร ลางพ่องก็เป่าหอยสังข์ส่งเสพปู๋จาพระพุทธเจ้า ปากั๋นลงมาโดยเครื่องปู๋จาพระสัพพัญญูพระพุทธเจ้า โดยสิ่งมีต้นว่าข้าวตอกดอกไม้ลำเตียนตังมวล ก็ลงมาโดยคันไดเงินก็มีแล ส่วนคันไดคำนั้นก็มีแล อันว่ากุมภัณฑากันทปะยักขาตังหลาย มีเขี้ยวอันแดงนุ่งผ้าอันเหลือง เขาก็มาถือเอา อันว่าพระ เขาก็มาถือเอายังพระพุทธเจ้า ก็เสด็จยืนอยู่ในละแวกหนตาง ยามนั้นสุริยะพระอาทิตย์พระจันทร์ก็มาไหว้ปู๋จาพระพุทธเจ้าโดยใจ๋จมจื้นยินดีก็มีแล พระพุทธเจ้าก็เสด็จลงมาสู่เมืองสังกัสสนคร เขาก็เอากั๋นมาต้อนมาฮับไหว้นบคบยำพระพุทธเจ้า แล้วก็สักการะปู๋จาโดยข้าวตอกดอกไม้ แล้วก็ปากั๋นมานั่งแวดล้อมเฝ้าอ้อมเป๋นปริวารประมาณว่าได้ 3 โยจนะก็มีวันนั้นแล พระพุทธเจ้าก็เสด็จไปโดยลำดับหนตาง ก็ลอดไปเถิงเมืองสาวัตถี โดยอันว่าพญาสาลีสุโธทนะต๋นป้อ อันอยู่เสวยเมืองสาวัตถีหั้นนั้น พระพุทธเจ้าเสด็จมาเถิงเมืองดังอั้น พญาต๋นป้อก็ไปต้อนไปฮับ แล้วก็ปู๋จาโดยคบยำก็มีแล อัฏฐา ในกาละเมื่อนั้น ในเมื่อเดือนยี่เป็งมาเถิงดังอั้น ยังมีเตวบุตรเจ้าต๋นนึ่ง จื้อว่าสุริยาเตวบุตรเจ้า พร้อมโดยปริวารแห่งต๋นได้ 1,000 เป๋นทารา ก็มีใจ๋มักใค่ต๋ามผาตีตปู๋จาพระพุทธเจ้าดังอั้น เตวบุตรเจ้าต๋นนั้นก็เนรมิตต๋นหื้อเป๋นนกตั๋วนึ่ง แล้วก็กีบเอายังผาตีตโดยตี๋นตังสอง กาบผาตีตโดยสะก๋อย ปากอันงามเป๋นดั่งแก้ววจิรเปก แล้วก็กระตำปีกตังสองเป๋นดั่งแก้วผลิกะและแก้วก้อ บินไปสู่อากาศก๋างหาว กับด้วยปริวารได้ 1,000 บินปักทักขิณาแวดล้อมพระพุทธเจ้าสามรอบ แล้วก็แผ่ไปในเมืองสังกัสสนคร แล้วก็แผ่ไปจุมปูทวีปตังมวล โดยรัศมีแห่งผาตีตนั้นก็มีแล มหาจะโน ยามนั้นคนตังหลายอันมากนักเขาก็ได้หันเป๋นอัศจรรย์ยิ่งนัก เหตุว่าบ่เกยหันมาแต่ก่อน ก็มีใจ๋จมจื้นยินดีสลาบอาบเต๋มต๋น ตังมวลแก่หมู่คนตังหลาย เขาก็จึงมาขับไหว้สาถามพระพุทธเจ้า ยามนั้นพระพุทธเจ้าก็จึงเตสนาธรรมเปื้อหื้อเป๋นบันดลใจ๋ หื้อได้เลื่อมใสศรัทธายินดีแก่คนและเตวดาตังหลาย พระจึงสำแดงยังผละอานิสงส์อันได้ต๋ามผะตีตว่าดังนี้ โย จะปิ ติปา ปูเจ กัตตั๋ว สีลา ไตยะ อภิรุวาสตา โหติ สาตา โหติ ตัสสะ นิยามโน ดังนี้ โย ปุคคโล อันว่าปุคคละญิงจายฝูงใดได้ต๋ามผะตีตปู๋จาพระพุทธเจ้า และเจติยะไม้สะหลีมหาโพธิ ในกาละเมื่อเดือนยี่เป็งเป๋นต้น ปุคคละผู้ใดได้ปู๋จายังพระแก้วเจ้าตังสามประก๋านดังอั้น โย ปุคคโล อันว่าปุคคละผู้นั้นเกิดมาในภาวะอันใด เตียรย่อมมีรูปโสมนมพรรณ วรรณะอันเล่างามเป๋นตี้ฮักแก่คนและเตวดาตังหลายจุเมื่อแล ปุคคละผู้ใดได้ต๋ามน้ำมันงา อันใสบริสุทธิ์ หาเฝ้าหาและหา มละมลทินบ่ได้ดังอั้น ปุคคละผู้นั้นเตียรย่อมต้วนเตียวไปมา ในเมืองฟ้าและเมืองคน เตียรย่อมเกิดในขกูลอันดีบริสุทธิ์ มีเนื้อต๋นอันเล่างามประดุจจะดังนางประภาวดีนั้นแล ปุคคละผู้ใดได้ต๋ามน้ำมันไขงัวไขควายดังอั้น ปุคคละผู้นั้นเกิดมาในเมืองคน ภวชาติใดก็จักได้เกิดเป๋นพราหมณ์ผู้ประเสริฐ และผู้ใดได้ต๋ามน้ำมันหมากป๊าวก็จักได้เกิดเป๋นฤๅษีเจ้าต๋นประเสริฐ ผู้ใดได้ต๋ามน้ำมันแห่งลูกไม้ตังหลายต่างๆ ก็จักได้เป๋นพญาในประเทศราชตังมวลแล ปุคคละญิงจายฝูงใด ได้ต๋ามผะตีตปู๋จาแก้วเจ้าตังสามประก๋าน มีพระพุทธเจ้าเป๋นต้นเป๋นประธานดังอั้น เตียรย่อมประกอบไปด้วยองค์เนื้อต๋นงามล้นป๊นจุประก๋าน ก็ประกอบไปด้วยก๋ำลังเตจาอานุภาพมากนักก็มีแล โย ปุคคโล อันว่าญิงจายฝูงใดได้เอาผะตีตมาตั้งเรียงรายกั๋นแล้วใส่น้ำมันปู๋จาดังอั้น เตียรย่อมหื้อญิงจายตังหลายฝูงนั้นจักมีปริโภคาเข้าของสัมปติมากนัก เกิดมาในจาติใดเตียรย่อมจักมีภาชนะถ้วยคำได้ปันใบ อันนี้ก็ได้อานิสงส์อันได้เอาผะตีตมาตั้งยายใส่น้ำมันต๋ามปู๋จาพระแก้วเจ้า ตังสามประก๋านนั้นแล ญิงจายฝูงใดได้ฟันสีสายตี๋นกาจิตามปู๋จาดังอั้น กั๋นว่าเกิดมาในจาติใด ก็เตียนย่อมจักมีข้าคนงัวควายจ๊างม้ามากนัก เกิดมาในจาติใดก็บ่ตกถอยจ๊าแก่คนและเตวดาตังหลายสักคาบแลนา ปุคคละผู้ใดได้ต๋ามผาตี้หื้อเป๋นเปลวรุ่งเรืองส่องแจ้ง ไปทั่วทิศะตังมวลดังอั้น ปุคคละผู้นั้นจักมีเตจาอานุภาวะมากนัก จักประกอบไปโดยรัศมีรังสี พาไปไขว้ตังมวล เตียนย่อมเป๋นตี้ฮักแก่คนและเตวดาตังหลายจุเมื่อจะแล ญิงจายฝูงใดแป๋งโกมไปปู๋จาพระพุทธเจ้าเป๋นต้น ปุคคละผู้นั้นเตียนย่อมมีห้องต้องตี้นอนอันประเสริฐและบำเพ็งเต๋มไปโดยหมู่นางฟ้าตังหลายมากนักแล ปุคคละผู้ใดได้ฟันเจื้อกโกมไฟจักขึ้นต๋ามปู๋จาแก้วตังสามดังอั้น กั๋นว่าจุติต๋ายจากเมืองคน ก็เตียนย่อมไปเกิดในเมืองฟ้า มีผาสาทอันแล้วโดยรัตนแก้ว ขันใดผาสาทใสตังมวล ก็โดยอานิสงส์แห่งต๋นได้แป๋งโกมไฟปู๋จานั้นแล โย ปุคคโล อันว่าปุคคละผู้ใดได้แป๋งเสาโกมไฟดังอั้น อันว่าปุคคละผู้นั้นก็จักมีผญาปัญญาหลวกแซวคม มีเตจาอานุภาพมากนัก เสมอดังพญาจักรวรรดิต๋นผาบทวีปตังสี่ มีทวีปน้อยใหญ่ 2,000 ทวีปนั้นก็มีแล ปุคคละญิงจายฝูงใดได้ต๋ามผาตี้ปู๋จาพระพุทธเจ้า ดวงนึ่ง สองดวง สามดวง สี่ดวง ห้าดวง โดยศรัทธาแห่งต๋นอันแสวงหาได้ก็ดี ญิงจายตังหลายฝูงนั้นก็จักเป๋นตี้ฮัก หุมแก่คนและเตวดาตังหลายจุเมื่อจะแล อันนี้เป๋นผละอานิสงส์แห่งปุคคละผู้ใดต๋ามผาตี้ปู๋จาพระแก้วเจ้าตังสามประก๋านนั้นแล เตียนย่อมต้วนเตียวไปมา ในวัฏฏะสงสารในเมืองฟ้าเมืองคน ก็จักประกอบไปด้วยรูปโสมนมพรรณอันงาม มีหูต๋าก็แจ้งใสดังน้ำมันงา อันหามลมลทินบ่ได้ แม้นว่าในจั๊นฟ้าก็จักได้เกิดเป๋นเตวบุตรเตวดา ประกอบไปโดยต๋าทิพย์จุเมื่อจะแล อันนี้ก็โดยอานิสงส์อันได้ต๋ามผางผาตี้ปู๋จาพระแก้วเจ้าตังสามประก๋านก็มีแลนา ปุคคละญิงจายตังหลายฝูงใด มีต้นว่าป้อแม่ก็ดี ญาติกาปี้น้องก็ดี ได้ต๋ามผาตี้ตี๋นกาปู๋จาพระพุทธเจ้า พระราชธรรมเจ้า พระสังฆเจ้าดังอั้น แม้นว่าจักผาถนาเป๋นป้อพระพุทธเจ้า แม่พระพุทธเจ้า และอรหันตาปัจเจกโพธิญาณ และอัคคสาวกะเจ้าตังหลายฝูงนั้น กันว่าเกิดก็หากจักได้เถิงเหตุผละบุญอันได้ต๋ามผะตี้ตี๋นกาปู๋จานั้นแล ปุคคละผู้ใดได้ต๋ามผะตี้ไว้จอมดอยในถ้ำในดอยและหินผาเหนือแป้น คือว่าแต้นดอกไม้ปู๋จาก็ดี ก็จักป๊นจากตุ๊กข์ในสงสาร กันว่าเกิดมาก็มีรูปโสมนมพรรณวรรณะอันงาม มีหูก็แจ้ง มีต๋าก็แจ้งใส อันนี้ก็ด้วยอานิสงส์ผละบุญอันต๋นได้ต๋ามผะตี้ปู๋จาพระพุทธเจ้าก็มีแล ปุคคละผู้ใดได้จิบอกไฟดอกบอกไฟเตียนปู๋จาพระแก้วเจ้าตังสามประก๋าน เป๋นไปดังอั้น ปุคคละผู้นั้นก็จักมีเตจาอานุภาพฤทธิแก่กล้า อันจะข่มแป๊ยังศัตรูตังมวล และจักมีรูปกายอันงามมากนักบ่อย่าจะแล อันว่าพระพุทธเจ้าต๋นจื้อว่ามังคละอันเตสนา อานิสงส์อันได้ต๋ามผะตี้ปู๋จาเจติยะไม้สะหลีมหาโพธิในกาละเมื่อก่อนวันนั้นก็ได้เถิงสัพพัญญูต๋นนึ่งแล้วแล ก็โดยอานิสงส์นิสันตาผละบุญแห่งต๋นอันได้ต๋ามผะตี้ปู๋จา เจติยธาตุในกาละเมื่อนั้นก็มีแลนา เตสนาวสาเน ปะหุโสตาปาติปาลาตินี ในเมื่อแล้วธรรมเตสนาแห่งพระพุทธเจ้าอันนี้ ส่วนปัณณสัตว์ตังหลายมากนัก ลางพ่องก็ได้เถิงโสตาปัตติผลา ต๋ามบุญสมภารแห่งต๋น อันได้กตาธิการมาแต่ก่อนก็มีวันนั้นแล ปาติโป อานิสังโส นิทธิโต ขีญา อันได้เตสนายังอานิสงส์อันได้ต๋ามผะตี้ปู๋จา ก็บังคมสมเร็จเสด็จ สาธุ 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 ยะถา วาริวหา ปูรา ปะริปูเรนติ สาคะลัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โจติรสโส บัดนี้มามีเจ้ามูลศรัทธา สาธุชนตังหลายตี้ได้สดับฮับฟังรัสธรรมเตสนา ยังอานิสงส์ผางผาตีบ ได้สักการะปู๋จาในปาวณีเดือนยี่เป็ง ได้มาจุจอดลอดเถิงเติงยังเจ้ามูลศรัทธาต้านตังหลาย ได้หื้อถวายเป๋นตานผาตีบโคมไฟสักการะปู๋จา ต่อพระรัตนตรัยแก้วเจ้าตังสามประก๋านในตีฆากาละวันนี้ยามนี้ ตนตั๋วแห่งผู้ข้าก็จะขอเอาอำนาจแห่งคุณพระสรีรัตนแก้วเจ้าตังสามประก๋าน จุ่งได้อภิบาลปกปักรักษา เจ้ามูลศรัทธาต้านตังหลาย หื้อได้ปอยเปิกป๊นเสียยังอุปัทวะกังวลอันตราย มีเคราะห์ปี๋ เคราะห์เดือน เคราะห์วัน เคราะห์ยาม อยู่ก็ขอหื้อมีชัย ไปก็ขอหื้อมีโจค มีลาภะ ยาผาแป้ยังข้าศึกศัตรู ได้ก๊ำจูดูยังวรพุทธศาสนาแห่งสรีสัพพัญญูพระพุทธเจ้า หื้อก้านกุ่งรุ่งเรือง เสี้ยงจิราธิก๋านยืนยาวไปนั้นจุ่งจะมี หื้อเจ้ามูลศรัทธาต้านตังหลาย ได้ยุตั้งกระตำบุญหื้อตาน รักษาศีลเมตตาภาวนาไปใจ้ๆ หื้อปานได้รอดจุจอดยังอมตะมหาเนรปานอันจักมาในอนาคตกาล จักมาไปไปหน้านั้นจุ่งจักมีเตี้ยงแต๊ดีหลี จัตตาโร ธัมมา อันว่าธรรมตังสี่คืออายุ วรรณะ สุขะ พละ จุ่งหื้อมีแก่ต้านตังหลาย จุ่งหื้อเป๋นฉัตรแก้วกี้มุงหัว สัพพีติโย จุ่งหื้อได้เป๋นฮาวขัวงามผิวผ่อง สมิจจันตุ จุ่งหื้อมีตี้หน่องเกาะยัน สัพพะโรโค พยาธิจุอันหลายสิ่ง จุ่งหื้อได้ม้วยมิ่งกาไกล มโนภาวะ จุ่งหื้ออยู่จ๋ำเริญใจ๋ไปจุค่ำเจ๊า วิวัตวันตรายโย จุ่งหื้อมีแต่ต้านตังหลายเตี้ยงแต๊ดีหลี อายุวัฏฏะโก จุ่งหื้อมีอายุได้ 120 ขวบเข้า สุขัง พลัง จุ่งหื้อมีสุขเตี้ยงเต๊า เปียบดังเมืองสวรรค์ ตานะ สีละ หื้อมีอยู่ในต๋นตั๋วเป๋นนิจจังมั่นเตี้ยง วุฑฒาปจา บ่หื้อความเหงี่ยงฉิบหาย จัตตาโร ธัมมา ผายโผด หื้อมีอายุ